หยิบไมค์ก่อน กราบทักทายสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง ยามบรรยากาศตอนสิเดิกๆ แหน่น้อยหนึ่ง มื้อนี้ก็ได้มาพ้อกับบ่าวลีอยู่เฮือนอยู่ซานเนาะพี่น้องเนาะ เอาทักทายสบายดีกับช่องบ่าวลีสายบุญเด้อพี่น้องเด้อ เป็นช่องหลักของบ่าวลี มื้อนี้ก็บ่าวลีเนาะพี่น้องเนาะ ก็มีเรื่องมาโอ้มาลมมาพูดมาคุยกันในคลิปๆ นี้เนาะพี่น้องเนาะ ก็เป็นของหลินลูกสาว เป็นเรื่องของน้องบุญทวีซะพี่น้อง เป็นหลักเนาะ น้องบุญทวีกับน้องสายฟ้า เพราะว่าจริงๆ บ่าวลีก็ว่าสิบ่เว้าแล้วแหละ แต่ว่ามันก็พี่น้องเพิ่นส่งเข้ามาหลายแฮงเนาะ แต่โดนๆ แล้วนะพี่น้องเพิ่นส่งมานี่ บ่าวลีก็บ่แม่นผู้หนึ่งผู้เดียวอีกซ้ำ หลายต่อหลายคนแบบอึกกระทึกนึกนองหั้นนะ เพิ่นส่งมาแบบหลายแฮง เบิ่งก่อน ไผส่งมาซะ ติ๊งๆ อันนี้ ก็คือบ่าวลีเนาะพี่น้องเนาะ ได้อัดคลิปเนาะ เรื่องน้องบุญทวี อัดคลิปตักเตือนน้องเพิ่นไปแล้วเมื่อคืนนี้เนาะ บ่าวลีก็ได้ลงคลิปไปแล้วล่าสุด ก็มีพ่อแม่พี่น้องเพิ่นส่งความเห็นเข้ามาเนาะ ค่อนข้างสิหลายแฮง คอมเมนต์ 500 ปลาย จริงๆ บ่าวลีก็ว่าสิบ่เว้า คือบ่าวลีเว้าหั้นแหละ แต่ว่ามันก็เป็นเรื่องที่พี่น้องก็ส่งมาแล้วส่งมาอีก คอมเมนต์มาแล้วคอมเมนต์มาอีกหลายแฮง ก็เมื่อคืนนี้บ่าวลีก็ต้องออกมาเว้าแหน่สักหน่อยเนาะพี่น้องเนาะ แล้วก็มื้อนี้ก็ต้องได้ออกมาเว้าตื่มอีก สำหรับน้องบุญทวีเนาะพี่น้องเนาะ แล้วก็น้องสายฟ้า แต่ว่าน้องสายฟ้านี่บ่มีปัญหาหยัง มีแต่น้องบุญทวีเฮาหั้นแหละ เพิ่น พ่อแม่พี่น้องก็เป็นห่วงว่าเป็นหยังบ่าวลีบ่ตักเตือนน้องแหน่ บ่จั่งซั้นจั่งซี้หั้นนะ บ่าวลีก็ได้บอกได้แนะนำน้องเพิ่นไปตั้งแต่ช่วงบ่าวลีมาแรกๆ ไปเจอแรกๆ ก็บอกทุกสิ่งทุกอย่างหั้นแหละพี่น้อง บอกแต่แนวมันดีๆ แต่ว่าเฮาก็บางสิ่งบางอย่างเฮาก็บอกหลังไมค์ บ่ได้บอกหน้ากล้อง บ่ได้บอกอิหยัง มีแต่เว้าหลังไมค์เอา ก็เว้าเรื่อยๆ อยู่ ก็ว่าสิบ่เว้าแล้วแหละ เพราะว่าบ่าวลีก็ฮู้อยู่ว่าอิหยังมันเป็นอิหยังหั้นนะ คือกรณีเคสน้องบุญทวีนี่ก็คือประเด็นหลักๆ ตอนนี้น่ะ คือน้องเพิ่นบ่ค่อยอยู่เฮือน พ่อแม่พี่น้องก็เห็นแต่สายฟ้าอยู่บ้าน แล้วก็บุญทวีก็บ่ค่อยอยู่เนาะ บ่ค่อยอยู่บ้าน พี่น้องก็เป็นห่วง ย้านไปเป็นเด็กเสเพ ไปย้านไปเฮ็ดแนวทางมันบ่ดีนั่นโน่นนี่จั่งซั้นจั่งซี้หั้นนะ ทีมงานเองก็ได้ตักเตือนว่ากล่าวตักเตือนไป บอกไปเรื่อยๆ อยู่ แต่ว่าน้องเพิ่นก็ฟังแหน่ บ่ฟังแหน่ ก็ตามวัยกำลังคึกคะนอง กำลังอยากหลิ้นอยากกิน คือบ่าวลีเว้าสู่พี่สู่น้องฟังหั้นแหละเนาะ เพิ่นก็ แต่ว่าใช้นี่ง่ายเด้ บ่าวลีใช้นี่ หรืออาจจะเป็นเฉพาะบ่าวลีบ่ เพราะว่าเพิ่นก็หลักๆ ก็เกรงใจบ่าวลี เพิ่นก็เกรงใจบ่าวลีอยู่ เพราะว่าบ่าวลีนี่รู้จักกับน้องเพิ่นมาแต่โดนๆ แรกๆ เลย แล้วก็บ่าวยาวช่วงแรกๆ แต่ว่าบ่าวลีนี่สิไปบ่อยสุด ไปบ่อยกว่าหมู่เนี่ย น้องเพิ่นก็เกรงๆ อยู่เนาะ พอเห็นบ่าวลี แต่ว่าพอเฮาเผลอแล้วก็ไปแวบๆ คือซั่นแหละ คือเห็นนั่นแหละ พี่น้องเอ้ยเนาะ แต่ว่าสายฟ้านี่สิอยู่เฮือนอยู่ตลอด น้องสายฟ้านี่อยู่ตลอด แต่ว่าสายฟ้าก็ซนก็ดื้อก็ตามเพลงเพิ่นนั่นแหละ ตามภาษาเด็กน้อย แต่ว่าน้องเพิ่นก็อยู่เฮือนก็บ่ไปไส ก็บอกเอา ก็บอกได้อยู่ สายฟ้าก็มีแต่ใช้ให้เฮ็ดหยังเฮ็ดนี่ก็เฮ็ดได้ บางทีน้องมันก็เมื่อยแหน่ ก็อยากให้พี่ให้น้องเข้าใจนำ ตัวนี้ก็คือกรณีน้องสายฟ้าก็เพราะว่าเพิ่นอยู่รับแขกเบิดมื้อเด้ บางคนไปถ่ายคนละคลิปสองคลิปสามคลิปแล้วมันก็เมื่อย ก็เข้าใจน้องเพิ่นอยู่แหละ บางทีน้องเพิ่นอาจจะ บอกก็ฟังแหน่บ่ฟังแหน่นะ อันนี้บ่าวลีก็เข้าใจน้องเพิ่นเมื่อย เพิ่นเฮ็ดได้ส่ำนั้นก็ดีแล้ว เพราะว่าบ่าวลีไปถ่ายคลิปน้องเพิ่นก็มื้อหนึ่งก็หลายคลิป แล้วก็บ่มีแต่บ่าวลีผู้เดียว แล้วก็มีแต่ฮับกับน้องสายฟ้า เว้าแต่กับน้องสายฟ้า แล้วก็ทีมงานทางอื่นมาอีก ตัวนี้ก็ อันนี้ก็เว้าถึงน้องสายฟ้า ก็ถือว่าเพิ่นมีความอดทนสูงเติบอยู่นะพี่น้องเนาะ ส่วนน้องบุญทวีนี่ พี่น้องย่านเพิ่นเป็นแนวอื่น ย่านติดแนวมันบ่ดี ย่านเป็นเสเพลไปจั่งซั้นจั่งซี้ ย่านเป็นนักเลงหัวไม้ ย่านไปเสเพลอิหยังต่างๆ อันนี้ก็บ่าวลีก็ห้ามบ่ได้เนาะ ห้ามจิตห้ามใจคนบ่ได้ ก็ได้แต่แนะนำ ได้แต่แนะนำส่ำเฮาแนะนำได้พี่น้อง เพราะว่าหน้าที่บ่าวลีก็คือไปช่วยเหลือ เป็นสะพานบุญให้น้องๆเพิ่น แต่ว่าเฮาสิเว้าหยังไปหลายกว่าหั้น สิเว้าให้มันเลอะเทอะไปกว่าหั้นก็ได้อยู่ เหมือนเฮาเป็นพ่อเขาผู้หนึ่งนี่ก็ได้ แต่ว่าบ่าวลีก็ยังบ่อยากเว้าหลาย แต่ก็ตักเตือนไปก็หลายเติบแล้วเนาะ เพราะว่าเว้าไปหลายน้องมันก็สิซังเฮาอีก เพราะว่าหนึ่งมานี่น้องก็ใหญ่แล้ว แต่ว่าบ่าวลีก็พอมีวิธีเว้าอยู่ เว้ากับน้องๆเพิ่นหั้นนะ แต่ก็ตักเตือนไปแล้วเมื่อคืนนี้ก็ได้เนาะพี่น้องเนาะ บอกไปน้องเพิ่นก็โอเค เฮาไปหั้น เฮาบ่ได้ไปเฮ็ดหยัง เพิ่นว่าก็ไปอยู่นาหมู่ ติดหมู่ กำลังติดหมู่ติดเพื่อน ไปตกเบ็ด ใส่เบ็ดปูเบ็ดปลาไปหลิ้น ขึ้นมาแล้วก็นอนหลิ้นโทรศัพท์บ่ นั่นโน่นนี่หั้นนะ หลักๆเลยหั้น น้องเพิ่นหั้นติดหมู่ สองมาอาจจะติดเกม ตามบ่าวลีเบิ่ง หรือเบิ่งซีรีส์เบิ่งอิหยังไป ตามที่บ่าวลีสังเกตเบิ่งน้องเพิ่นอยู่ในเฮือนหั้นนะ แนวอื่นอาจจะยังบ่ทันมีหยังดอกเนาะ มีแต่ประมาณนี้แหละ อาจจะติดหมู่ ติดเกม หลิ้นเกม ประมาณนี้ หลักๆน้องบุญทวีเพิ่นช่วงนี้ แต่ว่าแนวอื่นอาจจะยังบ่ทันปานใดดอกเนาะ เพราะว่ากำลังใหญ่ พี่น้องกำลังใหญ่ คือพี่น้องหลายคนเองก็เป็นห่วงว่า เอ้ย จั่งซั้นจั่งซี้หั้นนะ จริงๆบ่าวลีก็คือบ่าวลีเว้าแล้วบอกไปเรื่อยๆอยู่ แต่ว่าก็บอกได้ส่ำบ่าวลีบอกเนาะ เพราะว่าเฮาก็เว้าตรงๆ เฮาบ่ได้แม่นพ่อแม่เขาหั้นนะ แต่ว่าเฮาสิเว้าไปหลายก็ มันก็คือว่าโพดหั้นนะพี่น้อง ก็เว้าส่ำเว้าได้หั้นแหละ ก็บอกกับน้องเพิ่นดีๆ บ่าวลีก็บ่ได้ใช้คำหยาบคายอิหยัง มีแต่บอกแนะนำน้องเพิ่นไปในทางที่มันดีๆเนาะ เพราะว่าเฮาไปเว้าล่วงเกินหลาย ผัดว่า อ้าว อ้ายคือว่าเฮากระดักกระดอแท้หั้นนะ อิหยังจั่งซี้มันก็บ่อยากดีปานใด แต่ว่าน้องเพิ่นก็ยังบ่ได้เคยเถียงความอิหยังบ่าวลีจักคำดอก บ่ได้มีไผเถียง ก็มีแต่เพิ่นก็น้อมรับแล้วก็ฟัง แต่ว่าส่วนสิปฏิบัติได้หรือบ่ได้นั่นก็ติดตามเบิ่งนำกันเนาะ แต่มื้อนี้บ่าวลีบ่ได้ขึ้นไป บ่ฮู้เพิ่นอยู่เฮือนบ่หรือว่าจั่งใด แต่ว่าบ่าวลีส่งไปถามน้องสายฟ้า แต่ว่าเห็นได้ยินเสียงบุญทวีตอบ บ่าวลีส่งไปบอกว่ามื้อนี้บ่าวลีบ่ได้ขึ้นไปเด้อ มื้ออื่นน่าจะขึ้นไป แต่ก็เห็นเสียงน้องบุญทวีตอบมาเนาะ โทรศัพท์สายฟ้า พี่น้องก็คือสิอยู่อยู่ แต่ว่ามื้ออื่นเฮาก็ มื้ออื่นหรือมื้อใหม่ก็บ่ฮู้ว่าเพิ่นสิอยู่บ่ หรือว่าจั่งใด ตอนนี้ก็ฟังแล้วก็เบิ่งไปนำกันเนาะพี่น้องเนาะ ก็เว้ายากอยู่ เพราะว่าไปเป็นแล้วเด้ ไปได้มาได้ ใหญ่แล้วก็ไปสบายมาสบาย บ่มีหยังเป็นห่วง แล้วก็หนึ่งมานี่น้องเพิ่นหั้น จักสิบ่าวลีสิเว้าแบบใด คือยกกรณีตัวอย่างน้องสายฟ้านี่เพิ่นขาดความอบอุ่น เพราะว่าหนึ่งมานี่พ่อก็แทบจะบ่ได้อยู่นำ เพราะว่าเลิกกันแล้วกับแม่ แล้วก็แม่นี่ก็บ่ได้อยู่นำ แทบจะบ่ได้อยู่นำกันแล้วช่วงนี้ก็ แม่นี่ก็อยู่นำเป็นบางครั้งบางคราว มีแต่ไปไทย แม่ก็ไปไทย แล้วก็ดนๆสิได้กลับมาเยี่ยมลูกเทื่อหนึ่ง ก็ไปย้อนความทุกข์ความยากหั้นแหละ ไปหาเงินหาทอง บ่ฮู้ว่าสิกลับมาอีกมื้อใด แต่ว่าได้ยินคร่าวๆว่าปีหน้าแม่จั่งสิได้มา ประมาณปีหน้าแม่จั่งสิกลับมา แต่ว่าลาวสิมาแท้บ่หรือว่าอิหยังก็จั่งว่ากัน เพราะว่าน้องสายฟ้านี่เห็นพ่อช่างนี่ก็ขาดความอบอุ่น แล้วก็ฮักแพง เว้านอนแทบจะว่านอนกอดลาวน่ะ นอนแต่ละมื้อน้องสายฟ้ากับพ่อช่างนะเนาะ คือน้องบุญทวีนี่ก็เพิ่นใหญ่มาแล้วเพิ่นก็อยากไปหลิ้นนะ อยากไปหลิ้นแล้วก็อยากไปสนุกสนานหั้นนะ แต่ก็บ่ได้ไปไสดอก ไปนาหมู่อยู่ในบ้านหั้นแหละ ก็กำลังอยากหลิ้นอยากหัว กำลัง เพราะว่าบ่าวลีก็เข้าใจอยู่ในยุคที่มัน ที่เฮากำลังใหญ่แหละ กำลังเฮามีของเล่น มีโทรศัพท์ ก็อยากไปชวนหมู่เล่น ไปเล่นนำกัน โอ้ลมกันนั่นนู่นนี่ มันก็ม่วนเนาะพี่น้องเนาะ ยังบ่ทันจักหรอกว่าเฮาอยากได้ อยากมี อยากซั่นจังซี่ อยากมีอันนี้เป็นของตัวเอง อยากมีอันนั้นเป็นของตัวเอง คือยกตัวอย่างบ่าวลีเองก็บ่ได้เคยคิดจักดีเลย ตั้งแต่น้อยๆ คือเฮือนตัวนี้ เฮือนที่แม่เฮ็ดให้นี่ ที่แม่เป็นคน คือบ่าวลีโอนเงินมาฝากไว้นำแม่ แม่ก็เป็นคนสร้างให้ เฮือนนี่ก็ฮั้วอิหยังก็แม่อ้อมให้ ก็ตอนแรกๆ เลยก็บ่ได้มีความรู้สึกว่าอยากได้เฮือนอีหยังนะพี่น้อง เพราะว่าเฮายังเป็นวัยรุ่นเลย ยังอยากเล่นอยากเที่ยว แล้วก็ที่นอนนี่พอนอนไสก็นอนนะ ความหมายว่าเฮือนนี่พอนอนไสก็นอน นอนนำแม่ นอนนำเฮือนเก่า เฮือนหยังก็นอนไปก็นอนได้ เพราะว่ายังบ่ทันจักอยากได้อยากมีหยัง มีแต่อยากเล่น อยากเที่ยว อยากได้รถในช่วงนั้น อยากได้รถ อยากแต่งรถ อยากอิหยังต่างๆ ไปเนาะ ก็เข้าใจแหละว่าพ่อแม่พี่น้องเบิ่ง คือยกตัวอย่างเบิ่งน้องบุญทวีตอนเนี้ย เบิ่งน้องเพิ่นน่ะคือสิเบิ่งไปก็ เบิ่งก็เสียงก็อาจสิไปในทางเดียวกันว่าเว้ามันบ่ดี มันก็เป็นเรื่องที่มันบ่ดีหั้นแหละ เป็นเด็กที่หลายคนอาจจะว่าเกเร บ่ค่อยอยู่เฮือนอยู่ซาน ไปหั้นไปนี่หั้นนะ ก็แม่นพี่น้อง แต่ว่าบ่าวลีคือยกตัวอย่างให้ฟังว่าในช่วงที่บ่าวลีเป็นวัยรุ่น นี่ก็คือเรื่องจริง บ่าวลีเองก็เป็นเนาะ บ่าวลีเองก็เคยผ่านในจุดๆ นี้มาก่อนหั้นนะ กำลังส่ำประมาณน้องๆ เพิ่นนี่แหละ กำลังอยากฮู้อยากเห็น ก็ยังไปหลิ้นไปโดดน้ำหนอง ก็บ่มีหยังหลายดอก ไปช่วงนั้นก็ไปป่า ไปยิงกะปอม ไปอิหยังต่างๆ ไปใส่เบ็ด แต่ว่าอยากไปนำหมู่ ไปเฮ็ดหลายคนแล้วมันม่วนหั้นนะ ไปใส่เบ็ดปลา ไปโดดน้ำห้วย โดดตะพังห้วย ปีนหัวสักกระเทียมลงกุ่นๆ นี่ก็โหนแซวๆ ก็มีแฮงม่วนเด้ ส่ำนั้นก็ได้ ปีนก้นมะขาม สั่นมะขามไป แกะมะขามขายบ่ แต่ก่อนก็ยังว่ารู้จักหาเงิน หาเงินได้แล้วก็มีงานบุญงานศีล แล้วก็มาหลิ้น มาหลิ้นเที่ยว มาซื้อหั้นซื้อนี่กินไปตามภาษาเนาะ คือในช่วงนั้นก็ยกตัวอย่างบ่าวลีเองก็รู้สึกว่าก็เข้าใจน้องเพิ่นหั้นนะ แต่ว่าเฮามองในมุมที่คือคุมื้อนี้มันก็บ่เหมาะแหละ คือผู้ใหญ่เพิ่นซอยนี่ก็ซอยให้น้องเพิ่น แล้วเพิ่นก็บ่อยู่เฮือนหั้นนะ แล้วเพิ่นมาเปรียบเทียบกับสายฟ้า สายฟ้าพัดบ่ได้ค่อยไปไส มีแต่อยู่เฮือน มันเป็นผู้น้องหั้นนะ บัดผู้อ้ายพัดไป หลายคนก็เบิ่งก็มันก็บ่งามหั้นแหละพี่น้องเอ้ยเนาะ มีแต่บ่าวลีเองก็ได้ตักเตือนน้องเพิ่นไปแล้วว่าแนวนี้เด้อหำเด้อ แนวนี้ควร แนวนี้บ่ควร แต่เพิ่นเว้านำดีนะ เว้านำดี เว้านำปกติ เว้านำไผก็เว้านำดี แต่ว่าหรือว่าบ่าวลีก็บ่ได้เบิ่งเพิ่นเว้านำคนอื่น แต่ว่าเว้านำบ่าวลีเพิ่นก็ เพิ่นเว้านำปกติดีเนาะ บ่ได้มีปัญหาหยัง บ่าวลีเอิ้นใช้หยังก็ได้เบิด แต่ว่าเวลาเผลอก็ไป คือบ่าวลีเว้าเนี่ย บ่อยู่ น้องเพิ่นนี่ก็ แต่ว่าแต่ก่อนก็บ่ได้ค่อยเป็นแบบนี้เด้ หรือว่าเป็นบ่ เพราะว่าบ่าวลีก็บ่ได้ไปประจำ เพราะว่าช่วงนี้หั้นบ่าวลีไปประจำเด้ แทบจะว่าไปซุมื้อ ไปเบิ่งงานให้น้องเพิ่น ไปเบิ่ง ไปถ่ายคลิปอยู่หั้น แทบจะว่าจนค่ำ ค่ำคุมื้อหั้นนะ เฮาก็เลยเห็นว่า เอ๊ะ น้องเพิ่นเป็นจั่งใดจั่งใด แต่ก่อนก็ไปก็อยู่ตลอดอยู่ ก็อยู่นำกันสองคนหั้นแหละ ช่วงแรก ช่วงนั้นช่วงหนึ่งหั้นก็บ่าวลีไปอยู่นำกันสองอ้ายน้อง บุญทวี สายฟ้า บุญทวี สายฟ้าก็อยู่นำกัน ช่วงบ่าวลีไปพ้อเพิ่นช่วงแรกๆ หั้นก็ ช่วงเจาะดินเจาะหยัง เจาะน้ำเจาะหยังให้ก็ได้อยู่ตลอดอยู่ แต่ว่าช่วงนี้อาจจะเป็นช่วงที่ติดหมู่ ได้หมู่ใหม่บ่ หรือว่าจั่งใดเนาะ ก็ฟังไปพี่น้องเอ้ย ก็ตัวนี้เฮาก็อ่านอนาคตคนบ่ได้คือซี้แหละเนาะ ก็จักสิเป็นแนวใดอนาคตต่อไป เพราะว่าบ่าวลีสิเว้าหลาย มันก็คือสิว่าเว้า คือสิว่าโพดหั้นนะ แล้วก็ทำหน้าที่เป็นสายบุญไปหั้นแหละพี่น้องเอ้ย แนวใดมันพอแนะนำได้ก็บ่าวลีก็แนะนำไปแล้ว ส่วนน้องเพิ่นสิปฏิบัติได้หรือบ่ได้ก็เบิ่งตัวจริงไปนำกันเนาะ บ่าวลีก็แนะนำไปหลายอย่างอยู่ เช่น หมู่เนาะ ก็ให้เบิ่งคักๆ หมู่ดีหรือหมู่เลวหรือหมู่ส่ำใด หมู่ที่เจ้าคบอยู่ ก็มันบ่ดีก็เลิกซะเนาะ เพราะว่ายกตัวอย่างให้น้องฟังแล้ว คือบ่าวลีเองแต่ก่อนก็เป็นคนที่เกเรอยู่เติบหนึ่งอยู่ เกเรนำหมู่แน่ เพราะว่าบางทีเฮาคบหมู่ หมู่เพิ่นเป็นนักเลงนะ เป็นนักเลง ไปตบไปต่อยไปตีกัน เฮาก็จำเป็นต้องได้ไป เพราะว่าได้คบค้าสมาคมกันแล้ว มันก็ มันก็ต้องลงเรือลำเดียวกันนะ มันก็ต้องไปตามกันพี่น้องเอ้ยเนาะ เพราะว่าคันสิบ่ไปก็บ่แม่นอีกนะ มึงตีกูบ่ตีผัด มันคือว่าสิว่าเสียหน้าเสียหยังกัน เอ้า ตีก็ตีนำกัน ไผแพ้ไผหยังก็จั่งว่ากัน ตอนนี้ก็ได้เนาะ ก็มีแต่แนะนำเพิ่นได้อยู่พี่น้อง บ่าวลีก็ แต่ว่าสิเป็นแนวใด ผลมันสิเป็นแนวใดก็เบิ่งไปนำกันนี่แหละเนาะ ก็มีแต่กระบาดแต่สายฟ้าหั้นแหละ ตามที่เฮาเบิ่งก็ได้พี่น้อง เสียงส่วนใหญ่เนาะ ก็ต้นเหตุที่น้องเพิ่นเกิดมาในโลกโซเชียลอีกรอบหนึ่งก็คือกรณีน้องสายฟ้าอยู่คนเดียวนี่แหละ พ่อแม่พี่น้องเพิ่นก็ให้ความสนใจแล้วก็อยากอุปถัมภ์ บางคนก็อยากเอาไปเลี้ยงนะ อยากเอาไปเลี้ยง อยากเอาไป มีกู้ภัยอยู่จากเวียงจันทน์เพิ่นคอมเมนต์มา ส่งมาในแฟนเพจบ่าวลีเนาะ ก็เอามาอยู่นำพวกเฮาซะ เพิ่นว่า เห็นเพิ่นส่งมาอยู่ แต่ก็บ่าวลีก็ยังบ่ได้ตอบแต่อย่างใด แต่ก็เบิ่งๆอยู่ ก็มีพี่น้องเข้าไปแสดงความเห็นดียินดีนำหลาย ในช่วงแรกๆที่บ่าวลีไปพ้อน้องเพิ่นหั้น บ่าวลีถ่ายคลิปลงไปก็ โอ้ย พี่น้องเบิ่งก็เป็น 2 ล้านแล้วเด้พี่น้อง 2 ล้านกว่าๆแล้ว 2 ล้านกว่าวิวในเพจเนาะ แล้วก็หลังจากหั้นมาก็เป็นที่รู้จักของพี่ของน้องมาโดยตลอดเลย บัดนี้ก็ได้เนาะ อันนั้นแรกๆเลย บ่าวลีไปถ่ายน้องเพิ่นก่อนสิเกิดมาอีกรอบหนึ่งนี่คือสายฟ้าอยู่คนเดียว บุญทวีก็ไปสิแล้ว ไปเกี่ยวข้าว เป็นอาทิตย์ 2 อาทิตย์จั่งมา ไปอีกมื้อก็อยู่คนเดียว ไปกลางเว็นก็อยู่คนเดียว กลางคืนก็อยู่คนเดียว อะไรมันก็ถ่าย บ่าวลีแวะไปเยี่ยมเรื่อยๆ ผัดมีพ่อแม่พี่น้องเห็น เห็นแล้วก็สงสาร แล้วก็เลยว่าเพิ่นก็ฝากเงินมาผู้เล็กผู้น้อย ผู้ร้อยผู้พัน ตื่มกัน บ่าวลีก็เก็บกำเบิ่ง แรกๆก็มีแม่เพิ่นฝากเงินมา แม่นวย เพิ่นฝากเงินมาซื้อโทรศัพท์เครื่องหนึ่ง ว่าให้สองอ้ายน้องนี่แหละ แต่บ่าวลีอ่านได้เลยว่าสายฟ้านี่ต้องบ่ได้ใช้ถ้ามีเครื่องเดียว แล้วก็แม่นอีหลี บ่าวลีเอาเครื่องใหม่ไปมอบให้ก็แม่นอ้ายถือไป แล้วต่อมาก็มีผู้ใหญ่เพิ่นเห็นคลิปอีกหลายคน เพิ่นก็ส่งมาผู้ละเล็กผู้ละน้อย บ่าวลีก็เลยเก็บกำเงินอีกจำนวนหนึ่ง ก็เลยซื้อให้คนละเครื่องเนาะ เพราะว่ามันจั่งบ่ยาดกันเนาะ ช่วงนั้นก็ โอ้ พ่อแม่พี่น้องรู้จักน้องสายฟ้านี่ถือว่าล้นหลามหลายแฮง เพิ่นกระบาดหั้นนะ ค่อนข้างสิหลาย แล้วก็มีพ่อแม่พี่น้องติดต่อมา ส่งมาอยากได้มาเลี้ยง ไปเลี้ยงอิหยังต่างๆ ก็ตอนนี้บ่าวลีก็ยังบ่ได้ตอบตกลง แล้วก็บ่ได้คัดค้าน มีแต่ปล่อยวางเป็นกลางๆ เพราะว่าบ่าวลียังบ่ทัน อันน่ะ เรื่องนี้นี่มัน เฮาบ่อยากเฮ็ดซะ เรื่องให้คนเอาไปอุปถัมภ์นี่ เฮาบ่อยากเป็นสื่อกลางให้หั้นนะพี่น้อง มีแต่เฮาช่วยเหลือด้านที่พักอาศัย แนวอาหารการกินดีกว่า เพราะว่าหลายคน มื้อนั้นบ่าวลีไปตัดผมก็มีทางยาอ้ายคนหนึ่ง เพิ่นว่าเฮือนเพิ่นอยู่คนเดียว เพิ่นว่าอยากได้คนมาเบิ่งมาแยงนำอยู่ เพิ่นก็ติดตามทางบ่าวลีหั้นแหละ เพิ่นว่าเคยติดต่อไปในหลายๆเพจที่เห็นเด็กน้อยกำพร้า แล้วอยากได้มาเลี้ยง แต่บ่าวลีก็แนะนำเพิ่นไปว่ามันก็มีทั้งส่วนดีส่วนเสีย เด็กน้อยกำพร้านี่ ถ้าเฮาเอามาดีมันก็ดีไป ถ้าสมมุติเอามาแล้วมาเป็นคนนี่แหละ เป็นนักเลงหัวไม้ เป็นคนเกเร มาลักมาขโมยอิหยังอยู่เฮือนเจ้าแหละ เฮาก็บ่คักในใจ ผู้เฮาเป็นสื่อให้นี่นะ และอีกอย่างหนึ่ง ถ้าสมมุติเด็กน้อยคนนั้นไป ยกตัวอย่างน้องสายฟ้า มีคนเอาไปเลี้ยง และคนคนนั้นแหละ เพิ่นสิดีนำน้องสายฟ้าส่ำใดหั้นนะ เฮาก็บ่จัก หรือน้องสายฟ้าอาจจะใหญ่โตมา อาจจะไปเฮ็ดอิหยังให้มันบ่ดีให้เพิ่นนี่ก็ อันนี้เฮาก็เว้าบ่ได้ ก็เว้าไปทั้งสองฝ่ายเนาะพี่น้องเนาะ ก็เลยว่าบ่อยากเป็นสื่อให้ปานใด เรื่องอันน่ะ ที่อยากเอาเด็กน้อยไปเลี้ยงอิหยังต่างๆหั้นนะ ก็บ่โอเคทางบ่าวลีเนาะ แต่ว่าก็ถึงสิมีคนอยาก ถึงสิบ่าวลีสิเว้าให้ ก็น้องเพิ่นก็คือสิบ่ไปดอก สายฟ้านะ เพราะว่าเพิ่นก็มีที่ดินที่ดอนตอนหญ้า มีพี่มีน้องอยู่ แต่ว่าเพิ่นก็ใหญ่แล้วหั้นนะ เพิ่นก็คือสิผูกพันกับบ้านเมืองเพิ่นเอง บางคนก็โอเคแหละ เจตนาดีอยากได้ไปอุปถัมภ์ อยากได้ไปเป็นลูกเป็นหลานอยู่เฮือนอยู่ซานนะ บางคนก็แก่เฒ่ามาก็อยู่สองคนสองเฒ่าสินะ บั้นปลายชีวิตอยากได้ คนสักคนหนึ่งซะ มาสืบทอดมรดกบ่ อีหยังต่างๆ หรือว่าเอาไปอุปถัมภ์ พอใหญ่โตมาแล้วเพิ่นอยากไปทางใดก็ไป อันนี้ก็เว้ากันไปหลายอย่างเนาะ แต่ว่าบ่าวลี่ก็ขอทำโตเป็นกลางๆ ก่อนในเรื่องนี้ ก็บ่อยากสนับสนุนปานใด ว่าซั่นซะ ก็สิเว้าแล้วก็ได้ พี่น้องเอ้ยเนาะ ก็มีหลายอยู่ มีหลายแฮง คนอยากได้น้องสายฟ้าไปเลี้ยงนี่ก็ แต่ว่าอีกอย่างก็พ่อแม่เพิ่นก็มีหั้นนะ พ่อมีแต่ว่าเลิกกันแล้ว พ่อก็นานๆ สิมาเยี่ยมเทื่อ แล้วก็แม่ก็ได้ผัวใหม่ไปอยู่ไทย ก็จักสิกลับมาอยู่นำกันเลยบ่ หรือว่าแนวใด อนาคตเฮาก็บ่มั่นใจ ตัวนี้ก็ได้นะพี่น้องเนาะ เอาเรื่องน้องบุญทวีก็สิประมาณนี้คร่าวๆ เด้อพี่น้องเด้อ เรื่องอบรมตักเตือน บ่าวลี่ก็ตักเตือนไปแล้ว ส่วนสิน้องเพิ่นสิมีผลลัพธ์แนวใดก็ติดตามเบิ่งนำกันเนาะ ส่วนเรื่องเฮือนน้องเพิ่นตอนนี้ ห้องน้ำคือสิแล้วแล้วแหละ เพราะว่าส่งสามสายฟ้ารู้สึกว่าแล้วแล้ว ห้องน้ำมีแต่มื้ออื่นบ่าวลี่สิขึ้นไปจ่ายเงิน แล้วก็อันน่ะ สิไปให้ลาวก่อเฮือน เริ่มก่อเลยมื้ออื่นนี่เนาะ เริ่มก่อให้มันได้เร็วๆ ก็ส่ำลาวเฮ็ดได้หั้นแหละ พ่อช่างลาวก็คุยกับบ่าวลี่อยู่เนาะ ว่าก็บ่ติกันเด้อ ลาวว่าอยู่เฮ็ดผู้เดียว ก็บ่ได้ว่าหยัง บ่าวลี่ก็ส่ำลาวเฮ็ดได้ เพราะว่าลาวเฮ็ดผู้เดียว แล้วก็งานลาวก็ละเอียดดี ว่าบางทีคนมาซอย แล้วก็เขาเจ้าก่อแบบขี้โลภขี้ล้วนไป มันก็บ่งาม ลาวโบกอีหยังมันก็ยาก นี่ลาวก่อเอง ลาวว่าคัก มือลาวเองลาวเฮ็ดได้ ลาวว่าสบายมาก ลาวว่าซั่นนะ แต่ว่าอาจจะช้าแหน่ บ่าวลี่ก็บ่ได้ฟ้าวบ่ได้พางไปไสเนาะ มีแต่แจ้งพี่แจ้งน้องหั้นแหละ บ่าวลี่สิก่อเฉพาะสองห้อง ให้น้องเพิ่นนอนคนละห้อง หรือเพิ่นสินอนนำกัน ห้องหนึ่งเก็บของ หรือนอนนำกันบ่ก็แล้วแต่ เพราะว่าน้องเพิ่นใหญ่แล้ว สิก่อเฉพาะสองห้อง เพิ่นสินอนนำกันหรือบ่นอนนำกันเรื่องของเพิ่น หรือเพิ่นสิแยกกันก็แล้วแต่ สิก่อขึ้นติดวงกบบานประตูเทพื้นให้ แล้วก็ไล่เบิ่งงบเฮา ถ้ามันพอก็จั่งต่อก่ออ้อมอีกต่อไป แต่ว่าขั้นตอนต่อไปนี่คือสิก่อสองห้องก่อนเนาะ เพราะว่าย้านเงินมันบ่พอ ค่าช่างลาวเอานำ 8,000 บาท 8,000 บาท รวมก่อเทพื้น ติดบานต่างหากเนาะ โบกต่างหาก แต่ว่าบ่าวลี่กะว่าสิบ่โบก มีแต่ก่อซื่อๆ ก่อให้มันพอได้น้องเพิ่นนอน แล้วก็โอเคละ โอเค พอให้มันอยู่ตลอดปลอดภัยกับบาปสายฟ้าหั้นแหละนะ เพราะว่าบางทีอ้ายก็ไปซะแล้ว บางทีอ้ายไปแล้วก็เฮาก็กะบาปน้องเพิ่น เพิ่นมีเฮือนที่มันแน่นหนาอยู่ ก็ยังว่าอุ่นใจนำแหน่เด้ สบายแหน่ พี่น้องก็บ่เป็นตาย้าน งูเงี้ยวเขี้ยวกะปอม ก็คือมื้อคืนนี่ก็แถวนั้นก็งูหลายเด้ งูเฮือนน้องเพิ่นก็บ่ลอยมาดึกดากดึกดากเต็มอยู่พี่น้องเอ้ย เอาก็มีแต่ประมาณนั้นแหละเด้อพี่น้องเด้อ มื้อนี้ก็บ่าวลี่ลงไปร่วมงานเก็บกระดูกของอ้ายบ่าวยาวบ่าวบุญ ก็เลยอยู่หั่นก็กลับออกมาก็สิค่ำแล้ว ก็เลยพาลูกสาวลงไปเลาะไปหลิ้นสวนสนุก เพิ่นอยากไปหลายมื้อแล้ว เพิ่นเห็นในโทรศัพท์ เพิ่นก็พ่ออยากไป ก็เลยพาเพิ่นไป มีแต่มื้ออื่นพุ้นแหละสิขึ้นไปเวียกไปงานต่อ อันใดก็แล้วแต่ อยู่ดีมีแฮง ฝากติดตามเคสน้องบุญทวี น้องสายฟ้าในตอนต่อๆ ไป ว่าสิเป็นแนวใดจั่งใดต่อ ก็ติดตามเบิ่งนำกันอีกเทื่อหนึ่ง สบายดี อยู่ดีมีแฮง ร่ำรวย บ๊ายบายเด้อพี่น้องเด้อ โดย